అబ్బా విజయ్ డెబ్బై పిల్లలు ఉన్నా కానీ చిన్న గుడిగా పెంచింది అది మరి పిల్లలు అనుకుంటారు ఏం చేస్తున్నా వీడియో ఎట్లయితే పర్లేదు బుజ్జి పర్లేదు బుజ్జి పర్లేదు నాకు వాట్సాప్లో పంపించే ఓకే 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 మీరు రాజుగడి తీస్తున్నారా దేనికి తీస్తున్నారు ఫోటోలు మీరు ఆ గుడికి ఆగవలసింది కదా గడ్డి వదిలిపోదును తీయ పిల్ల తీసే పిల్ల మళ్ళీ అద్దె పని నా కడుపులో ఏమన్నా మనీయే ఏమో నీలాంటి ముసలిదాన్ని చెయ్యి ఏదైనా కొరిగితే అందులో 2 ఉంగరాలు ఉంటే దసరా పండుగ అయిపోతుంది. అవునులే మీ దుమ్ములు పెట్టాలి నెట్ ఫ్రీ అంట పండపోదు మీకే దగ్గర వాళ్ళకే మాకు దగ్గర మాకేం చెప్తున్నాడు ఒకటి ఇలా వేసి ఆవిడకి వెళ్ళిపోద్ది అయిపోయారండి బాబులు గారు